హాయ్ గాయ్స్, అందరికీ నమస్తే. నేను మీ గంగపుత్ర బన్నీ. సో చెప్పాను కదా, వేటకి వెళ్ళే ముందు అయితే మనకు చాలా పనులు ఉంటాయి. వాటిలో ముఖ్యంగా మనకి ఐస్ వేయడం. ఇంకో చూస్తున్నారు కదా, ప్రజెంట్ అయితే మేము ఐస్ వేయడానికి సిద్ధంగా ఉన్నాము. ఈ ఐస్ ఎందుకు వేస్తారంటే 30 days లోపల ఫిషింగ్ చేస్తాం కదా, వచ్చిన చేపలు అయితే మొత్తం పాడైపోకుండా ఉండడానికి ఐస్ మొత్తం 16 రూమ్స్ ఉంటాయి. లోపల 16 రూమ్స్లో వేస్తూ ఉంటాము. సో ఈ 16 రూమ్స్కి అయితే మొత్తం 140 నుంచి 160 వరకు ఐస్ బాక్సెస్ అయితే పడతాయి. సో ఇది ఎలా చేస్తారో మీకు ప్రతిదీ చూపిస్తాను. జై హింద్. హాయ్ అందరికీ నమస్తే. చూస్తారు కదా, బోర్డులో ఒక స్వరంగ ప్రదేశంలో అయితే ఉంది కదా, దీన్నే కోల్డ్ రూమ్ అంటారు. సో వీటిలోనైతే మనకి 1 month సరిపడేంత చేపలను అయితే వీటిలోనే కాస్తారు. వీటిపైన ఐస్ వేయాలి. సో ఫస్ట్ ఆఫ్ ఆల్ ఇవి మొత్తం నింపాలి ఐస్. వీటిని నింపడానికి అయితే నాకు ఒక పార్ట్నర్ అయితే ఉన్నారు. నా బ్రదర్, వన్ ఆఫ్ ద బెస్ట్ హార్డ్ వర్కర్ పర్సన్. అయితే నాకైతే చాలా విధాలుగా హెల్ప్ చేస్తుంటారు. సో ఇంకా 10 rooms అయితే నింపాలి. యాక్చువల్లీ వర్క్ నాది, నాతో పాటు ఈయనైతే బాగా తోడ్పడి మరి సహాయం చేస్తున్నారు. సో ఇదే విధంగా ఈ వర్క్ చేయడం అంటే చాలా హార్డ్ వర్క్గా ఉంటుంది. బట్ తన సహాయంతో నేనైతే తొందరగా చేయగలుగుతున్నాను. సో ఇక్కడ ఈ ప్రదేశంలో ఉంటే నాకు ఏ విధంగా ఉందంటే, కాశ్మీర్లో ఉంటే ఏ విధంగా ఉంటుంది, మొత్తం చుట్టూ ప్రాంతాలు ఎలా ఉంటాయో, మంచుతో కట్టుబడి ఉంటాయి కదా. సో ఇక్కడ నాకు కూడా అదే విధంగా ఉంది. చాలా చల్లగా ఉంది. ఎంత ఎండలోనైనా సరే దీంట్లో దిగితే చాలా కూల్గా ఉంటుంది. సో వన్ ఆఫ్ ద బెస్ట్ ప్లేసెస్గా కనిపిస్తుంది ఇది. హాయ్, మొత్తం అయిపోయింది. అబ్బా, చాలా కష్టం ఇది. మొత్తం 16 room అంటే నార్మల్ పని. సో ఇద్దరం అయితే మొత్తం కంప్లీట్గా వేసేసినాము. చాలా బాగుంది. సో ఇవి ఏవైతే ఉన్నాయో ఈ 4 rooms అయితే చూపిస్తాం. అటువైపు 4 rooms అయితే ఇవన్నీ ఆఫ్ ఉంటాయి. ఎందుకంటే వాటిలో ఫస్ట్ ఫిష్ చేస్తాం కదా. సో వాటి మీద ఫిష్ చేసి పైన ఐస్ వేసేయాలి. సో రిమైనింగ్స్ ఏవైతే రూమ్స్ ఉన్నాయో ఫుల్ ఉంటాయి. లైక్ పెడతాం. సో ఇలా ఉంటుంది. 30 daysకి 25 daysకి మళ్ళీ వ్యాట్ నుంచి వస్తాం కదా, సేమ్ ఇదే విధంగా వెయ్యాలి మళ్ళీ. సో ఇక్కడ పనితో పాటు సరదాగా మొత్తం కొనసాగుతూ పోతుంటుంది. సో జై హింద్. చాలా సక్సెస్ఫుల్గా జరిగింది.